އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ކުޑަކުދިންނަށް ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކޮށްދިނުމުގަ ޢަރަބި ކަލިމަ ދަސްކޮށްދިނުން. މި ފިލާވަޅު މި ޚާއްޞަކޮށްލަނީ އިބިފިއްޔަށް. ކުރީގެ ފިލާވަޅެކޭވެސް އެއްގޮތަށް ހަމަ އިބިފިއްޔާ ގުޅޭ ކަލިމަތައް ދަސްކޮށްދިނުމުގަވެސް އެންމެ ފުރަތަމަ ބަޔަކީ އެކުލަވާލެވިފައިވާ ކަލިމަތައް ދަސްކޮށްދޭ ބައި. އެގޮތުން މިބައި ފުރަތަމަ ކިޔާދޭނީ ހަމަ ތައުޟީޙުކޮށްގެން، އެއަށްފަހު ޙަރުފުން ބަޢުދަ ޙަރުފިންނާ ގޮތަށް. އެންމެ ފުރަތަމަ ތައުޟީޙުކޮށްގެން. ބާ އިބިފިލި، ބި. ނޫން އިބިފިލި، ބިނި. ނޫން އިބިފިލި، ނި. ބާ އިބިފިލި، ނިބި. ތާ އިބިފިލި، ތި. ޔާ އިބިފިލި، ތިޔި. ޔާ އިބިފިލި، ޔި. ތާ އިބިފިލި، ޔިތި. ޘާ އިބިފިލި، ޘި. ޝީން އިބިފިލި، ޘިޝި. ޝީން އިބިފިލި، ޝި. ޘާ އިބިފިލި، ޝިޘި. ޖީމް އިބިފިލި، ޖި. ޚާ އިބިފިލި، ޖިޚި. ޚާ އިބިފިލި، ޚި. ޖީމް އިބިފިލި، ޚިޖި. ދާލް އިބިފިލި، ދި. ޛާލް އިބިފިލި، ދިޛި. ޛާލް އިބިފިލި، ޛި. ދާލް އިބިފިލި، ޛިދި. ރާ އިބިފިލި، ރި. ޒާ އިބިފިލި، ރިޒި. ޒާ އިބިފިލި، ޒި. ރާ އިބިފިލި، ޒިރި. ސީން އިބިފިލި، ސި. ޝީން އިބިފިލި، ސިޝި. ޝީން އިބިފިލި، ޝި. ސީން އިބިފިލި، ޝިސި. ޞާދު އިބިފިލި، ޞި. ޟާދު އިބިފިލި، ޞިޟި. ޟާދު އިބިފިލި، ޟި. ޞާދު އިބިފިލި، ޟިޞި. ޠާ އިބިފިލި، ޠި. ޡާ އިބިފިލި، ޠިޡި. ޡާ އިބިފިލި، ޡި. ޠާ އިބިފިލި، ޡިޠި. ޢައިން އިބިފިލި، ޢި. ޣައިން އިބިފިލި، ޢިޣި. ޣައިން އިބިފިލި، ޣި. ޢައިން އިބިފިލި، ޣިޢި. ފާ އިބިފިލި، ފި. ޤާފް އިބިފިލި، ފިޤި. ޤާފް އިބިފިލި، ޤި. ފާ އިބިފިލި، ޤިފި. ކާފް އިބިފިލި، ކި. ލާމް އިބިފިލި، ކިލި. ލާމް އިބިފިލި، ލި. ކާފް އިބިފިލި، ލިކި. މީމް އިބިފިލި، މި. ނޫން އިބިފިލި، މިނި. ނޫން އިބިފިލި، ނި. މީމް އިބިފިލި، ނިމި. ވާވް އިބިފިލި، ވި. ހާ އިބިފިލި، ވިހި. ހާ އިބިފިލި، ހި. ވާވް އިބިފިލި، ހިވި. އެއަށްފަހު ދެން ކިޔާނީ ޙަރުފުން ބަޢުދަ ޙަރުފިންނާ ގޮތަށް. ބި، ބިނި، ނި، ނިބި، ތި، ތިޔި، ޔި، ޔިތި، ޘި، ޘިޝި، ޝި، ޝިޘި، ޖި، ޖިޚި، ޚި، ޚިޖި، ދި، ދިޛި، ޛި، ޛިދި، ރި، ރިޒި، ޒި، ޒިރި، ސި، ސިޝި، ޝި، ޝިސި، ޞި، ޞިޟި، ޟި، ޟިޞި، ޠި، ޠިޡި، ޡި، ޡިޠި، ޢި، ޢިޣި، ޣި، ޣިޢި، ފި، ފިޤި، ޤި، ޤިފި، ކި، ކިލި، ލި، ލިކި، މި، މިނި، ނި، ނިމި، ވި، ވިހި، ހި، ހިވި. އެއަށްފަހު ދެން ކިޔާނީ ރީއްޗަށް ހަމަ ރާގަށް އެއްކޮށް ކިޔާލާނީ. ބިނި، ނިބި، ތިޔި، ޔިތި، ޘިޝި، ޝިޘި، ޖިޚި، ޚިޖި، ދިޛި، ޛިދި، ރިޒި، ޒިރި، ސިޝި، ޝިސި، ޞިޟި، ޟިޞި، ޠިޡި، ޡިޠި، ޢިޣި، ޣިޢި، ފިޤި، ޤިފި، ކިލި، ލިކި، މިނި، ނިމި، ވިހި، ހިވި. މިގޮތަށް ކިޔާދީ ފަރިތަކޮށްދޭނެ. ދެން މިބައި ކިޔާއިރުވެސް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭނެ އެކުލަވާލައިފައި އިންނަ ކަލިމަތައް ކިޔުމުގަ އުނދަގޫ ކަމެއް އަންނާނެ. މީގަ އުނދަގޫ ކަމާ އެކުވެސް އަޅުގަނޑުމެން މި ފިލާވަޅަށް ފަރިތަވުމުގެ މުހިންމު ކަމަކީ، ކީރިތި ޤުރުއާން ކިޔެވުމަކީ ވެސް ދިވެހިންނަށް އެހާ ފަސޭހަ ކަމަކަށް ނުވެދާނެ އަސްލު ޢަރަބި ގޮތަށް ކިޔެވުން. އެހެންވީމާ، ޢަރަބި ކިޔުންތަކުގަ ހުންނާނެ ޚާއްޞަ ގޮތެއް. އެ ޚާއްޞަކަން ގެންނަން ދިވެހިންނަށް އުނދަގޫވާނެ. އެހެންވީމާ، ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ބޮޑަށް ޢަރަބި ގޮތް ގެންނަން ފަސޭހަ ކުރުމަށްޓަކާ، ފަސޭހަކޮށްދިނުމަށްޓަކާ، ނުވަތަ ކީރިތި ޤުރުއާން ކިޔެވުން ޚާއްޞަ ކުރުމަށްޓަކާ، ކިޔެވުމުގެ ޚާއްޞަކަން އުފެއްދުމަށްޓަކާ އަޅުގަނޑުމެން މިޖެހެނީ ކަލިމަ ދަސްކޮށްދޭއިރު ދަރިވަރުންނަށް ދަސްކޮށްދޭން މިޖެހެނީ ތަންކޮޅެއް އުނދަގޫ ކަލިމަތަކެއް. އުނދަގޫ ކަލިމަތަކުން ފަރިތަކޮށްގެން ދެން ކީރިތި ޤުރުއާން ކިޔަވަން ފެށީމަ އަންނާނީ މިޔަށްވުރެ ފަސޭހަ ކަލިމަތަކެއް. ނަތީޖާ ގޮތުން ކިޔެވުމުގަ ހުންނަ ޚާއްޞަކަން ވަރަށް ބޮޑަށް އިތުރުވެގެންދާނެ. އެހެންވީމަ އުނދަގޫ ކަމަށް އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވިދާނެ ނަމަވެސް، މީ ވަރަށް ކާމިޔާބު ގޮތެއް މިގޮތަށް ކަލިމަ ދަސްކޮށްގެން ދެން ޤުރުއާނަށް ދިއުން. ޤުރުއާނުގެ ސޫރަތްތައް ކިޔަން ފެށުން. ދެވަނަ ބައެއްގޮތުގަ މިއިންނަނީ އިވިފިއްޔަ ޚާއްޞަ ކަލިމަތައް ދަސްކޮށްދިނުން. ކުރީގަވެސް ބުނި ގޮތަށް މިބައިގަ އަޅުގަނޑުމެން މާ ގިނަ ކަލިމަތަކެއް ދަސްކޮށްދޭކަށް ނުޖެހޭނެ. މަދު ކަލިމަތަކަށް ވަރަށް ރަނގަޅަށް ދަރިވަރުން ފަރިތަކޮށްދިނީމަ ރަނގަޅުވާނެ. މިބައިވެސް ހަމަ ދަސްކޮށްދޭނީ ފުރަތަމަ ތައުޟީޙް ކޮށްގެން އެއަށްފަހު ޙަރުފުން ބަޢުދަ ޙަރުފިން ގޮތަށް ކިޔާގެން. ފާ އަބަފިލި، ފާ. ޢައިން އިބިފިލި، ފާޢި. ލާމް އަބަފިލި، ފާޢިލަ. ފާ އަބަފިލި، ފާ. ހާ އިބިފިލި، ފާހި. މީމް އަބަފިލި، ފާހިމަ. ކާފް އަބަފިލި، ކާ. ދާލް އިބިފިލި، ކާޛި. ބާ އަބަފިލި، ކާޛިބަ. ސީން އަބަފިލި، ސާ. ޚާ އިބިފިލި، ސާޚި. ރާ އަބަފިލި، ސާޚިރަ. އަލިފް އަބަފިލި، އާ. ދާލް އިބިފިލި، އާޛި. ނޫން އަބަފިލި، އާޛިނަ. ޝީން އަބަފިލި، ޝާ. ރާ އިބިފިލި، ޝާރި. ބާ އަބަފިލި، ޝާރިބަ. ޙާ އަބަފިލި، ޙާ. ބާ އިބިފިލި، ޙާބި. ޠާ އަބަފިލި، ޙާބިޠަ. ޔާ އަބަފިލި، ޔާ. އަލިފް އިބިފިލި، ޔާއި. ސީން އަބަފިލި، ޔާއިސަ. ޚާ އަބަފިލި، ޚާ. ޝީން އިބިފިލި، ޚާޝި. ޔާ އަބަފިލި، ޚާޝިޔަ. ޙާ އަބަފިލި، ޙާ. މީމް އިބިފިލި، ޙާމި. ދާލް އަބަފިލި، ޙާމިދަ. ޢައިން އަބަފިލި، ޢާ. މީމް އިބިފިލި، ޢާމި. ލާމް އަބަފިލި، ޢާމިލަ. ޝީން އަބަފިލި، ޝާ. ހާ އިބިފިލި، ޝާހި. ދާލް އަބަފިލި، ޝާހިދަ. މިބައި ކިޔާއިރު ހަމަ މިގޮތަށް ތައުޟީޙް ކޮށްދިނުމަށްފަހު ދެން ކިޔާނީ ޙަރުފުން ބަޢުދަ ޙަރުފިން ގޮތަށް. ފާ، ފާޢި، ފާޢިލަ. ފަ، ފާހި، ފާހިމަ. ކަ، ކާޛި، ކާޛިބަ. ސަ، ސާޚި، ސާޚިރަ. އަ، އާޛި، އާޛިނަ. ޝަ، ޝާރި، ޝާރިބަ. ޙަ، ޙާބި، ޙާބިޠަ. ޔަ، ޔާއި، ޔާއިސަ. ޚަ، ޚާޝި، ޚާޝިޔަ. ޙަ، ޙާމި، ޙާމިދަ. ޢަ، ޢާމި، ޢާމިލަ. ޝަ، ޝާހި، ޝާހިދަ. މިގޮތަށް ކިޔާދީ ފަރިތަކޮށްދޭނީ. ދެން ހަމަ ކުރީގަސް ބުނި ގޮތަށް މިކަހަލަ ކަލިމަތައް ކިޔުމުގަ އަޅުގަނޑުމެން ވިސްނަންޖެހޭނެ އުނދަގޫ ކަމާއެކު ކިޔާގެން ނުވާނެ. މިސާލަކަށް، އުނދަގޫ ކަމާ ކިޔާ ކަމުގަ ވާނަމަ އަކުރެއް އިތުރުވާނެ، ކުރީގަސް ބުނި ގޮތަށް. މިގޮތަށް ފަޢިލަ، ފަޢިލަ. ފަހިމަ، ފަހިމަ، ފަހިމަ. ކަޛިބަ، ކަޛިބަ، ކަޛިބަ. ސަޚިރަ، ސަޚިރަ. މާ ރީއްޗަށް ނުވަތަ މާ ފުރިހަމައަށް ކިޔަވަން ވިސްނާ ކަމުގަ ވާނަމަ، މި މައްސަލަ ކުރިމަތިވާނެ. އެހެންވީމަ މީ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމެއް ކީރިތި ޤުރުއާން ކިޔެވުމުގަ. ޤުރުއާން ކިޔެވުމުގަ ފަސޭހަ ކުރަންޖެހޭ ތަންތަނުގަ ފަސޭހަ ކޮށްގެން ކިޔަވަން ޖެހޭނެ. އޭރުން ކިޔެވުން ފުރިހަމަވާނެ. އަޅުގަނޑު އުއްމީދު ކުރަން ހަމަ މި ފިލާވަޅުން ވެސް އެކުވެރިންނަށް ރަނގަޅު މަޢުލޫމާތުކޮޅެއް ހިއްސާކޮށްދެވުނު ކަމަށް. އަނެއްކާވެސް ހަމަ އެހެން ވީޑިއޯ ހިއްސާކޮށްލުމުގެ އުއްމީދުގަ މިހާ ހިސާބުން މި ވީޑިއޯ ނިންމާލަނީ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.